부르는 페이스. 사무엘은 이스라엘의 선지자예요. 이스라엘의 왕 사울이 하나님을 따르지 않아서 사무엘은 슬퍼하고 있었어요. 하나님께서 말씀하셨어요. 사울을 위해 슬퍼하지 말아라. 이제 새 왕을 세울 것이다. 베들레헴에 사는 이세에게 가라. 그의 아들 중에 왕이 될 아이를 내가 보았다. 사무엘은 베들레헴에 도착해서 이세와 아들들에게 함께 예배하자고 했어요. 사무엘은 키도 크고 멋진 첫째 아들을 보고는 하나님이 왕으로 정하신 사람이 이 사람이구나 하고 생각했어요. 그러나 하나님은 내 눈에 보이는 대로 생각하지 마라. 나는 그를 이미 버렸다. 사람은 눈에 보이는 대로 생각하지만 나는 사람 마음 깊은 곳을 본다. 고 말씀하셨어요. 이세의 아들들이 사무엘 앞에 섰지만 하나님은 모두 아니라고 하셨어요. 사무엘이 물었어요. 이 아들들이 전부인가요? 가장 어린 막내가 있는데 지금 밖에서 양을 돌보고 있습니다. 사무엘은 그 막내 아들을 데려오라고 했어요. 막내 아들인 다윗이 왔어요. 다윗은 발그레한 살결에 눈이 반짝였고 아름다웠어요. 하나님이 말씀하셨어요. 저 아이가 새 왕이다. 일어나 기름을 부어라. 사무엘은 말씀대로 다윗을 이스라엘의 다음 왕으로 기름 부었고 성령님이 다윗과 함께 하셨어요. 어느 날 블레셋 군대가 이스라엘과 싸우러 왔고 사울 왕과 이스라엘 사람들도 모여 있었어요. 이스라엘과 블레셋이 각각 언덕 위에 마주보고 있었어요. 블레셋 편에는 골리앗이라는 거인이 있었어요. 그는 농구 선수들보다도 키가 더 크고 덩치가 커서 크고 무거운 투구와 갑옷, 무기를 들고 있었어요. 골리앗이 소리쳤어요. 너희는 나를 이길 수 없어. 너희 중 한 명이 나와 싸워서 이기면 우리 블레셋이 너희의 종이 되겠다. 사울과 이스라엘 사람들은 골리앗의 말을 듣고 무서워했어요. 골리앗은 40일 동안 매일 이렇게 이스라엘을 괴롭게 했어요. 이때 다윗은 집에서 아버지의 양을 돌보고 있었어요. 아버지는 블레셋과 싸우러 간 형들에게 먹을 것을 갖다 주라고 하셨어요. 다윗은 다음날 아침 일찍 형들을 만나러 갔어요. 다윗이 도착해서 형들을 만났어요. 그때 골리앗이 또 나와서 이스라엘을 모욕하는 말을 했어요. 다윗이 그 말을 들었어요. 하나님의 군대를 모욕하는 저 사람을 이기면 어떤 것을 받게 됩니까? 하고 물었어요. 다윗의 형은 다윗의 말을 듣고 건방지다고 화를 내며 집에 가라고 했어요. 다윗이 한 말을 사람들이 들었고 다윗은 사울 왕에게 가게 되었어요. 다윗은 자기가 나가서 골리앗과 싸우겠다고 했어요. 사울이 말했어요. 네가 어떻게 저 골리앗과 싸울 수 있겠니? 너는 어리고 저 사람은 어릴 때부터 많은 전쟁을 한 용사야. 다윗은 제가 양을 지킬 때 사자나 곰이 나타나 양을 잡아가려 하면 제가 쫓아가서 사자 곰을 쓰러뜨리고 양을 구했어요. 그렇게 사자 곰도 죽였는데 하나님의 군대를 모욕한 사람을 어떻게 그냥 둡니까? 하나님이 저를 보호해 주실 것입니다. 사울은 다윗이 골리앗과 싸우는 것을 허락했어요. 사울이 다윗에게 튼튼한 갑옷과 칼을 주었지만 다윗은 이것들을 다 버리고
자기가 항상 쓰던 것을 찾았어요. 자기가 쓰던 지팡이를 들고 돌 다섯 개, 무림매를 들고 하나님과 함께 나갔어요. 드디어 다윗이 골리앗과 마주보고 섰어요. 하나님이 내 힘이시고 나를 보호해 주시니 내가 무섭지 않습니다. 골리앗은 다윗이 작고 어린 사람인 것을 보고 자기를 이길 수 없을 거라고 생각했어요. 다윗이 말했어요. 너는 큰 칼과 무기를 들고 싸우지만 나는 하나님의 이름으로 너를 칠 것이다. 오늘 하나님이 너를 내 손에 주실 것이고 하나님이 이스라엘에 계신 것을 모두가 알게 될 것이다. 전쟁은 하나님의 것이다. 골리앗이 다가올 때 다윗도 그에게 달려갔어요. 골리앗을 향해 돌을 던졌고 골리앗은 이마 한가운데에 돌을 맞고 땅에 쓰러졌어요. 다윗이 골리앗을 죽였어요. 이것을 보고 블레셋 군대들이 도망을 갔고 이스라엘 군대들은 그 뒤를 쫓아가 싸워 이겼어요. 이스라엘 사람들 모두 나와 기뻐 춤추고 노래했어요. 다윗은 하나님께 감사하고 찬양했어요. 하나님이 나의 목자시니 내가 부족한 것이 없습니다. 그분이 나를 풀밭에 눕히시고 조용한 물가로 이끄십니다. 하나님의 지팡이가 나를 지키고 보호하십니다. 하나님의 선하심과 사랑이 항상 나와 함께 하실 것이니 내가 하나님 집에 영원히 살겠습니다. 땡큐 지저스.